อาจจะหว่านกล้าจะปลูกนาเนี่ย บ่ต้องล้อมฮั้วหรอก งัวควายมันนักอะ เฮาจะปลูกข้าวไฮ่อะ เฮาก็ต้องล้อมฮั้วมิดชิด บ่หื้อสัตว์ หื้อควายเข้ามากิ๋นข้าวกิ๋นหยังเฮาอะ เปิ้นจะผ่อวันหัวเข้าหัวออก พ่อแม่พี่น้องท่านผู้ฟัง วันหัวเข้าหัวออก เป๋นความเจื้อของคนโบร่ำโบราณนะ ตี้เปิ้นเจื้อถือ ในสมัยก่อนเปิ้นมีศรัทธาความเจื้อในเรื่องราวเหล่านี้แน่นะครับ ว่าเปิ้นครูบาอาจ๋ารย์นะครับ ยุคนี้สมัยนี้เปิ้นก็ได้บันทึกไว้ว่าอันใดตี้มันจะเป๋นประโยชน์กับคน เยาวชนคนรุ่นใหม่วันข้างหน้า เปิ้นก็เขียนได้บันทึกไว้เป๋นหนังสือนะครับ หื้อแก่คนตังหลายได้ศึกษาเรียนฮู้ในเรื่องราวหมู่เนี้ยนะครับ ในปฏิทินล้านนาเนี่ย มันจะมีวันกาลกิณี วันจังไร อยู่ตี้ไหน อยู่หน้าผากกา อยู่ต๊อง อยู่จมูก อยู่ตี้ไหนก็มันจะบอกหมดหรอก อยู่ตี้นมก็อะ อยู่ตี้หน้าแข้งก็อะ วันเสาร์ วันอาทิตย์ วันจันทร์ วันอังคารเนี่ย มันจะ แต่ละวันเนี่ยมันจะ กาลกิณีมันจะอยู่ตรงจุด จุด จุดนึ่งนะ อันนี้คือก๋านตี้คนเฒ่าคนแก่เปิ้นได้บันทึกไว้ ครูบาอาจ๋ารย์นะ คนเยาวชนคนรุ่นใหม่ ถ้าคนไหนตี้อยากจะศึกษาเฮียนฮู้เนี่ย ก็เข้าไปดูไปผ่อได้นะครับ อย่างเอา คนสมัยก่อนนี่ เวลาจะเอาของหยังหื้อเปิ้นนี่นะ จะเอาเงินหื้อคนอื่นนี่นะ เออ เปิ้นเลือกวันเหมือนกั๋น เอาสตางค์หื้อคนอื่น ไปหื้อขอตานกา ไปหื้อ ไปตานหื้อพระสงฆ์องค์ข้าเจ้ากานี่นะ เปิ้นจะเลือกวันเหมือนกั๋นนะ วันเอาเงินหื้อต้านหื้อคนอื่นนี่นะ บางวันมันก็บ่ดีนะ บางวันมันก็บ่ดีนะครับ มันจะมีติ๊ด จันทร์ คาร พุธ พฤหัส ศุกร์เนาะ นะครับ เปิ้นจะบอกว่า วันติ๊ดเนี่ย ถ้าเอาเงินหื้อใผเนี่ย มันจะได้คืน 100,000 เต้านะ เฮาเอาของต้านนี่จะเสีย 100,000 เต้าเนี่ย เปิ้นบ่หื้อเอานะ แต่หื้อเอาเงินหื้อเปิ้น แต่อย่าไปเอาของเปิ้น เฮาเอานี่เฮาเสีย 100,000 เต้าเลยนะ อันนี้คนสมัยเก่าเปิ้นได้ทำนาย ได้ทำนายไว้นะ วันติ๊ดเนี่ย เฮาจะไปเอาเงินหื้อเขานะครับ ถ้าเฮาเอาเงินหื้อนี่เขา หื้อนี่ดี แต่บ่หื้อ เฮาฮับนี่บ่ดีนะ ถ้าเอาเงินหื้อคนอื่นนี่เฮาจะได้ 100,000 เต้า เฮาหื้อบ้านเนี่ยก็ได้มา 100,000 บาท หื้อ 100,000 เต้าเนาะ ถ้าเฮาเอาของต้านเนี่ย เอาเงินของต้านเนี่ย เฮาจะเสีย 100,000 เต้า จะไปเอา เฮาจะไปฮับของเปิ้น ว่าง่ายๆ เนาะ วันติ๊ด วันจันทร์นะครับ ถ้าเอาเงินหื้อเปิ้นนะ มีดั่งมหาสมุทรก็จักเหือดแห้งไป เฮาฮับของต้านไปได้ 10 เต้าต้าน เปิ้นหื้อนะ เปิ้นหื้อเงินแก่คนอื่นนะ ถ้าเป๋นวันคารนะครับ เอาเงินหื้อคนอื่นนี่จะเสียสี่เต้าเนาะ เฮาฮับของต้าน เฮาจะอยู่เย็นเป๋นสุขเหมาะ วันคารนี่นะ ถ้าวันพุธนะครับ เงิน เฮาเอาเงินหื้อแก่คนอื่นเนี่ยได้ 100,000 เต้าเหมือนกั๋น แล้วเฮาเอาของต้านเนี่ยจะเสีย 100,000 เต้าเหมือนกั๋น อันนี้ก็เหมือนกับวันติ๊ดเหมือนกั๋นเนาะ วันพฤหัสก็เหมือนกั๋น เอาเงินหื้อเปิ้นเนี่ยจะได้ 100,000 เต้านะครับ วันศุกร์นะครับ เปิ้นบ่หื้อเอาเงินหื้อใผเนาะ สัตว์สี่เท้าสองเท้าเนี่ยบ่ดีเลย สมัยโบราณกาล พระเวสสันดรเนี่ย เอาเงิน เอาคำ เอาจ๊าง เอาม้า เอางัว เอาควาย เอาสัตว์สี่ตี๋นสองตี๋น แจกคนทั่วบ้านทั่วเมืองในวันเสาร์ ผลสุดท้ายพระเวสสันดรก็อยู่ในบ้านในเมืองบ่ได้ ต้องไปบวชเป๋นฤๅษีชีไพรอยู่ในป่าในดง ได้รับความลำบาก เพราะว่าต้านได้หื้อบริจาคจ๊างม้างัวควาย สัตว์สองตี๋นสี่ตี๋น จ๊างม้าเงินคำหยังเอาไปหื้อเขาหมด นี่แหละวันศุกร์เนี่ยเปิ้นบ่หื้อเงิน เอาเงินหื้อใผเนาะ ต้านบ่เจื้อต้านลองตองผ่อเต๊อะ ตองผ่อว่า เอ้ย วันนี้เฮาจะเอาเงินหื้อคนนี้นะ สัก 300 นะ เฮาลองดูสัก 3 วัน 7 วัน อะหยังจะเกิดขึ้นกับเฮา โดยมากนี่ถ้าเป๋นลูกหลานต๋ามเต้านี่มันเป๋นหยัง ถ้าคนมากู้มายืมนี่มันได้นะ เอาหื้อเขาไปนะ มีตางได้คืนอะ มันบ่ดี มันจะแพ้ภัยต๋นเก่า แพ้ภัยต๋นเอง เอาเงินเอาคำ เอาเงินหื้อกับเขาคนอื่นตังหลายนี่นะ วันศุกร์เนี่ยเปิ้นห้ามเน่อ นะ สัตว์สี่ตี๋นสองตี๋นนะ เปิ้นบ่หื้อทำนะครับ อันนี้แหละ โบราณเปิ้นบอกไว้เนาะ เฮาก็ว่าไปต๋ามโบราณเปิ้นว่าเนาะ เอามาเป๋นประดับความฮู้ก็ได้นะครับ อันนี้เป๋นเรื่องราวของมื้อจั๋นทร์วันดีนะครับ ป้อแม่ปี้น้องต้านผู้ฟังนะครับ มื้อจั๋นทร์วันดีนะครับ มันจะอยู่ในปื๊นบ้านล้านนาของเฮาตลอดนะ เป๋นวันฉลก ชัยยะโจก งานยะโจก วันมหาฉลก อย่างตังหลายนี่ เพราะวันมหาฉลกนี่ก็ฟังม่วนเหมือนกั๋นนะ มันฟังม่วนเหมือนกั๋น ตี้เปิ้นได้เขียนไว้นะ อย่างแฮม 1 ค่ำเนี่ย หม้อซ้อนหม้อ จุ่มปวกก้อกองหลัว ก่ายขัวเข้าคุ้ม ตี๋กองอุ้มพญา ป๋าเข้าซ่อนได้ผ้าผ่อนผืนลาย บ่ต๋ายก็ป่วยใหญ่น่ะ ไถ่นางมานั่งเฝ้า เข้าล้น เข้าล้นคือแวงหัก ตักเข้าตักออก เขาย้อมงอกกิ๋นเมืองน่ะ ได้คำเหลืองเต๋มไต้น่ะ ได้ไถ่จ๊างแก้วมาเมืองน่ะ แหวนธำรงเรืองซุบสอด พระยอดจอมฉัตร นี่ อันนี้มันเป๋นวันมหาฉลกเน่อ มันจะอยู่ในปกติล้านนา บ่เหมือนกั๋น เดือนออกว่าอย่าง เดือนแฮมว่าไปอย่างเนาะ ถ้าเป๋นเดือนแรมนะ เดือนแรมนี่มันก็บ่เป๋นสัจจะนะ บ่ ปะหลายเต๊า เอาง่ามาแป๋งเมีย เปียไหมยุ่ง น้ำทุ่งเดียวเต๋มไห ปี้น้องลุกตี้ไก๋มาสู่ ปู่เฒ่าขางลูกสาว แม่สาวสมัครน้ำส้ม นะ สะเปาล้มก๋างหนอง ตี๋ก๋องนำพระ พระชินะมาเมือง นะ ได้ลูกเศรษฐีมาเป๋นเปื้อน ไม้ยางเถื่อนมาเป๋นมงคล น้ำลงตกตัดใส่มูล นี่ มันจะบ่เหมือนกั๋น อันนี้คือวันมหาฉลก นะ สำคัญครับ เรื่องของมื้อจั๋นทร์วันดีนี่สำคัญแต๊ๆ เลยนะครับ ป้อแม่ปี้น้องหลายต้านหลายคนเนี่ย ตี้เป๋นคนญาติธรรม เป๋นคนอยู่ในศาสนาพระพุทธเจ้าของเฮานี่นะ โอ้ เปิ้นจะพิถีพิถัน ป้อแม่ปี้น้องต้านผู้ฟัง พิถีพิถัน เปิ้นจะบ่เยียะอะหยังไปเลยนะ เพราะว่าเปิ้นจะทำแบบต๋ามจารีตฮีตฮอย ตี้คนเฒ่าคนแก่ครูบาอาจ๋ารย์เปิ้นได้บอกไว้นะ วันไหนบ่ได้เยียะได้ทำอันใดเนี่ย วันเกิดนะ วันเกิด เกิดตกตี้ไหนตี้ไหนนะ วันติ๊ด วันจั๋นทร์ วันอังคาร วันพุธ วันพฤหัส วันศุกร์ วันเสาร์นี่นะ มันก็มีเหมือนกั๋นนะ มีเหมือนกั๋น อย่างวันติ๊ดเนี่ย เกิดตกขุมนะ เปิ้นบอกว่าขุดขุมนะ วันจั๋นทร์นี่ตกหนตางนะ ขุมตางไฟนะ วันอังคารนี่ตกตี้ตาไฟ ขุมตางไฟบ้านนะ วันพุธนี่ตกบ้าน วันพฤหัสนี่ตกป่า วันศุกร์นี่ตกตี้นอน วันเสาร์ตกตี้นานะ เปิ้นก็ไล่ง่ายๆ เนาะ ขุมตางไฟบ้านป่านอนนานะ นี่คือเปิ้นบ่หื้อเยียะหื้อทำนะ วันติ๊ดนี่บ่ดีขุดขุม แป๋งฮั้ว แป๋งเสาเฮือนหยังกะเยียะ วันจั๋นทร์นี่บ่หื้อแป๋งหนต้าหนตางอะ มันเกลียดเสนียดจัญไรมันอยู่ตรงนั้นนะ ขุมตางไฟนะ วันอังคารนี่บ่ดีไปเผาถ่าน แป๋งเตาฟงเตาไฟกะเยียะ วันพุธตกตี้บ้านเนี่ย บ่ดีแป๋งบ้านแป๋งจอง ต่อเติมหั้นนี่นี่อะ วันพฤหัสเนี่ยตกก๋างป่าง่าไม้ บ่ดีเข้าไปเซาะเห็ดเซาะหยัง แอ่วเซาะของป่านี่มันบ่ดี จะเป๋นอันตราย เพราะว่ามันเกลียดเสนียดจัญไรมันตกอยู่ก๋างป่า วันศุกร์อยู่ตี้นอนนะ ห้ามย้ายตี้นอนเน่อ อาจจะย้ายหอพัก ย้ายวันศุกร์นี่นะ จะไปเยียะ ย้ายครัวไปอยู่บ้านอื่น หรือว่าจะไปลงไปอยู่ ไปขึ้นอยู่บ้านใหม่นี่นะ ไปย้ายไปวันศุกร์นี่นะ ย้ายตี้นอนเนี่ยบ่ดี มันยิ่งเป๋นคนป่วยขนาด ถ้าคนป่วยอยู่นอนตี้เตียงนี่นะ วัน นี่จึงย้ายไปอยู่บ้านตังลุ่ม เปิ้นตูบตังลุ่ม มันง่ายเด้ วันศุกร์นี่นะจะไปเยียะ วันศุกร์นี่เปิ้นบ่หื้อย้ายตี้นอน นะ วันเสาร์ วันเสาร์นี่เปิ้นบ่หื้อหว่านกล้าลงนา สัตว์มันจะเอาไปกิ๋นหมดอะ เอาไปหว่านข้าวเปลือกข้าวหยัง เขาจะเอาหว่านกล้าอย่างเนี้ย มดง่ามันจะขนไปหมดอะ วันเสาร์นี่นะ เพราะว่าเกศเสนียดจัญไรมันตกอยู่ตี้นา เอาง่ายๆ ว่าวันติ๊ดตกขุมเนาะ ขุมตางไฟบ้านป่านอนนา หื้อจ๋ำเอาง่ายๆ นะครับ หื้อจ๋ำเอาง่ายๆ อันนี้แหละครับ พ่อแม่พี่น้องท่านผู้ฟัง ตี้ว่ามันเป๋นปฏิทินล้านนานี่ ตี้เฮาเอามาใจ๊กั๋นตึงวันนี้นะ โอ้ มันดีแต๊ๆ เลย มันดีมากๆ เลย ถ้าว่าเฮาเยียะได้ทำได้นะ คนบ่าเดี่ยวเปิ้นทำเปิ้นเยียะกั๋นอยู่นะครับ เปิ้นเยียะเปิ้นทำกั๋นอยู่นะครับ ในเรื่องราวของมื้อจั๋นวันดี เรื่องวันดีวันเสียตังหลายนี่ อย่างวันติ๊ดผีหัวหลวงก็เหมือนกั๋น แต่ละวันเนี่ยเฮาจะไปก๊าไปขายไปหั้นไปนี่น่ะ ถ้ามันเป๋นตกตี้ผิด เอาไปตางผิดทิศผีหัวหลวงเนี่ยมันจะบ่สำเร็จ เฮาไปตี้นะ เฮาไปเรื่องก๋านเรื่องงานเท่าเนี่ยมัน 50-50 มันจะได้แลบ่ได้แลนะ เฮาจะไปขอก้าหนี้ก้าสินเขาเป๋นหนี้เฮา อี้เนาะ เออ เฮาจะไปก๊าไปขายเจรจาพาทีอย่างตังหลายเนี่ย เฮาไปวันติ๊ดผีหัวหลวงอยู่เนี่ย เฮาไปเฮาบ่สำเร็จ ความสำเร็จมีน้อยนะครับ ความสำเร็จมีน้อยคือ สุมาเด้อ มันก็แอมก็อายตัวน้อยเนาะ เปิ้นบอกว่านกปู ติ๊ดก็ไม้สีสุกอยู่โหนวันตกนะ วันติ๊ดกับวันศุกร์นี่ห้ามไปตางทิศตะวันตก เพราะว่าเป๋นทิศผีหัวหลวงนะครับ ไอ้จั๋นแบกเสาไปวันออก วันเสาร์วันจั๋นนี่ห้ามไปตางทิศตะวันออก ทิศผีหัวหลวง ถ้าไอ้ปุ๊ดแบกไม้กานขึ้นเหนือเนี่ย วันปุ๊ดกับวันกานนี่ห้ามไปตางทิศเหนือ เพราะว่าเป๋นทิศผีหัวหลวง แล้ววันผัดนี่ ไอ้ผัดขี่เฮือล่องใต้ วันผัดนี่บ่หื้อไปตางใต้ นะ มันเป๋นทิศผีหัวหลวง ถ้าเฮาไปสมัครก๋านสมัครงาน ไปก๊าไปขาย ไปเจรจาพาทีอย่างนี้มันจะบ่สำเร็จ ท่านลองตองผ่อเน่อ ถ้ามันเป๋นทิศผีหัวหลวงแล้วไปแล้วมันสำเร็จนี่ก็สุดยอดอะ นะ นกปูติ๊ดก็ไม้สีสุกอยู่โหนวันตก ไอ้จั๋นแบกเสาไปวันออก ไอ้ปุ๊ดแบกไม้กานขึ้นเหนือ ไอ้ผัดขี่เฮือล่องใต้ นี่ อันนี้เป๋นทิศผีหัวหลวง นะ อันนี้เป๋นมื้อจั๋นวันดีนะ พ่อแม่พี่น้องท่านผู้ฟังตังหลาย นะ ฤกษ์งามยามดีนี่ โอ้ มันเป๋นสิ่งดีตี้ว่าคนสมัยก่อนครูบาอาจ๋ารย์ต้านเจ้านี่เปิ้นได้เขียนไว้นะ เขียนไว้ว่าอย่างอี้อย่างอี้เน่อ อี้นะ ห้ามอย่างอี้อี้ ถ้าเฮาเยียะไปทำไป ถ้าเฮาฝ่าฝืนไป มันอาจจะบ่ดีก็ได้นะ อย่างวันย้ายคนป่วยนี่ก็เหมือนกั๋น ถ้าไปตางทิศตี้มันดีก็ดีนะ ถ้าไปตางทิศบ่ดีนี่รับรองว่า คนป่วยคนนั้นนี่บ่หายนะ ย้ายคนป่วยนี่สำคัญเน่อ สมมุติว่าเขา อันเปิ้นไข้เป๋นไข้ติดเตียงมาหั้นเป๋น 2 ปี๋แล้วนอนเตียง วันนี้จะย้ายอี้นะ ถ้าย้ายบ่ถูกวันนี่ก็บ่ดีนะ ย้ายคนป่วยนี่นะ สำคัญมากๆ นะ เปิ้นว่าคนป่วยนะเกิดวันอะหยังนะ อย่าย้ายต๋ามวันทิศทางตี้บ่ดีนะ สมมุติว่าคนเกิดวันติ๊ดเนี่ยนะครับ บ่ควรย้ายคนป่วยไปตางทิศเหนือเน่อ ตะวันตกเฉียงเหนือ ป่าจ๊าอยู่ตางนั้น เปิ้นบ่หื้อย้าย หื้อไปตางทิศอื่นได้นะ คนเกิดวันติ๊ดเนี่ยนะ ตะวันตกเฉียงเหนือเน่อ เปิ้นบ่หื้อย้ายไปตางนั้น เนี่ย บ่ควรย้ายคนป่วยไปตางทิศนั้นเนาะ อย่างคนเกิดวันจั๋นเนี่ย เปิ้นบอกว่าป่าจ๊าอยู่ตางทิศตะวันตกเฉียงใต้ บ่ควรย้ายคนป่วยไปตางทิศนั้น ตะวันตกเฉียงใต้เน่อ ห้ามย้าย ห้ามย้ายไปคนวันจั๋น แต่ย้ายไปตางทิศอื่นได้หมด อย่างคนเกิดวันกานเนี่ย ป่าจ๊าอยู่ตางทิศตะวันตก เปิ้นบอกนะ บ่ควรย้ายคนไข้ไปตางทิศนั้น คนเกิดวันกานนะ คนเกิดวันปุ๊ด ป่าจ๊าอยู่ทางทิศตะวันออก บ่ควรย้ายคนป่วยไปทางทิศนั้น คนเกิดวันพฤหัสบดี ป่าจ๊าอยู่ทางทิศเหนือ บ่ควรย้ายคนป่วยไปทางทิศนั้น เออ อันนี้เป๋นวันย้ายคนป่วย เปิ้นห้ามย้าย ห้ามย้าย คนเกิดวันศุกร์นี่นะ ถ้าป่วย ถ้าเป๋นหยังบ่สบายเนี่ย เฮาจะย้ายเขานี่นะ ป่าจ๊าของคนเกิดวันศุกร์นี่อยู่ทางทิศตะวันออกเฉียงใต้เน่อ บ่ควรย้ายไปทางทิศนั้นนะ คนเกิดวันเสาร์นะ เปิ้นว่าป่าจ๊าเนี่ย มันอยู่ทางทิศตะวันออกเฉียงเหนือ บ่ควรย้ายคนไข้คนป่วยไปทางทิศนั้น อันนี้แหละ พ่อแม่พี่น้องท่านผู้ฟัง ย้ายคนป่วยนี่นะ ถ้าป่าจ๊าอยู่ทางทิศใด อย่าย้ายคนป่วยไปทางทิศนั้น บ่ดีแล เออ นี่แหละ นะ เป๋นสิ่งดีๆ นะ ตี้ว่าใผบ่ค่อยเอามาอู้มาจ๋า ในห้องส่งสถานีวิทยุเนาะ วันนี้ป้อหนานได้น้อมนำนะครับ เอามาเอิ้นมาอู้พ่อแม่พี่น้องท่านผู้ฟัง ได้ยินได้ฟังกั๋น ในเรื่องราวของมื้อจันทร์วันดี ฮีตกองของบ่าเก่า เรื่องผญาภูมิปัญญานะครับ เรื่องของวันดีวันเสียตังหลายเนาะ ฤกษ์งามยามดี โฉลกนะครับ ของความเจื้อของคนล้านนา สมัยก่อนโบร่ำโบราณ จ๋นมาเถิงปัจจุบันนะครับ มาเถิงปัจจุบันก็เปิ้นก็ใจ๊กั๋นอยู่นะครับ ใจ๊กั๋นอยู่จ๋นเถิงทุกวันนี้นะครับ ก็เป๋นสิ่งดีๆ ตี้ว่าครูบาอาจ๋ารย์ต้านเจ้าตังหลายเนี่ย สิมาด้วย ครูบาอาจ๋ารย์ต้านเจ้าเปิ้นได้พิมพ์ได้เขียนไว้นะ เปิ้นได้พิมพ์ได้เขียนไว้ หื้อคนรุ่นหลังและได้ศึกษาร่ำเรียน ว่าเรื่องราวของคนโบราณนี่เปิ้นเยียะจาใดกั๋นนะ เรื่องของมื้อจันทร์วันดี เรื่องจ๋ารีตฮีตฮอย เรื่องของโฉลกวันเกิดกาหยังกาเนี่ย โฉลกเดือนเกิดปี๋เกิดเนาะ อันนี้แหละพ่อแม่พี่น้องท่านผู้ฟัง มันจะอยู่ในปะกะตืนล้านนานะครับ ใผอยากจะได้มาบ้านป้อหนานเน่อ นะครับ เออ ป้อหนานยังทำพิธีกรรมอยู่เน่อ พ่อแม่พี่น้องท่านผู้ฟัง ทำพิธีกรรมอยู่ เวลาเป๋นไข้บ่หายนะครับ บ่สบาย อยากจะมารดน้ำคร่ำเมรุส้มป่อยนะ ปัดเคราะห์ปัดภัยนี่นะครับ มาได้เน่อ บ้านป้อหนานนะครับ ยินดีต้อนฮับทุกท่านทุกคนนะครับ ช่วงนี้เปิ้นบ่หื้อใผไปตี้ไหนตางใดนะ ก็เลยเงียบกั๋นไปหมดนะ เขากั๋วนะ เปิ้นบ่ดีกั๋วเน่อ กั๋วลำจั้งต๋าย อายลานจั้งเต้า นะครับ ถ้าเฮากั๋วเฮาจะไปได้กิ๋นหยังแล้วอ่ะ เออ ไปกาดก็บ่ได้ ไปหั้นก็บ่ได้ ไปนี่บ่ได้ ไปใจ๊ใหญ่ เฮาจะไปกั๋วนะครับ ข่าวบางอย่างนี่กรองเอาก่อน คือกรองข่าวดีๆ ก่อนว่า เออ มันแม่นก่อ นะ จะไปเจื้อโดยไปเลยบ่ได้ อ้าว เฮาจะไปได้กิ๋นหยังแล้วบ่ นะ เอาไปตางใดก็กั๋วหมดอ่ะ สมัยก่อนนี่นะ คนตี้เปิ้นเป๋นไข้หวัดไข้หยัง ฮูดังเปิ้นตันเป๋นเดือนเป๋นเดือน เปิ้นยังว่าอันเป๋นไข้อะหยังผีเบานะ ตี้ว่าตี้ตึงวันเนี่ย ฮูดังบ่ได้กิ๋นนี่มีเป๋นเดือนเดือนนะ เปิ้นบ่ว่าหรอก เปิ้นว่า เออ เป๋นไข้หวัดธรรมดา มันตึงบ่ทราบหยัง บ่าเดี่ยว โอ้ บ่ได้ บ่ใก้บ่ได้นะ มันจะติด มันจะเป๋นเชื้อ ต๋ายไปเลยเนาะ บ่ใจ้นะ พ่อแม่พี่น้องท่านผู้ฟัง อันมันบ่ใจ้ หื้อมีสติอยู่กับเนื้อกับตั๋ว ข่าวอะหยังตังหลายนี่กรองก่อน ไปฟังข่าวตี้มันป๋อมก็มีนะ ทำหื้อคนจิตใจ๋ได้หลุได้หยังไปเลยนี่นะ มันก็มีปะเลอะปะเต๋อนะ คนเมื่อก่อนนี้เปิ้นเป๋นไข้นะ เตื้อปีเปิ้นวัดไข้มีจะเป๋น 30 ปลาย 40 ปู้น บ่าเดี่ยว 28 เอาไปห้องรถพยาบาลมาเน่อ ปะโธ่ 38 28 อย่างเนี้ย โอ้ มันบ่ใจ้ พ่อแม่พี่น้องท่านผู้ฟัง เมื่อก่อนนี้เปิ้นวัดไข้เป๋น 40 40 ปลายปู้น ไข้มันขึ้นนะ เปิ้นยังบ่ใจ้ว่าเป๋นโรคอะหยัง ผีเบาเนี่ย ตี้ว่าเนี่ย บ่ใจ้ เขาว่าไปเลย เขาสร้างกระแสบ่ได้ สร้างกระแสหื้อคนกั๋ว แล้วคนเฮาก็ทำเป๋นกั๋ว หลงงมงาย โอ้ เป๋นอย่างอั้นอย่างอี้นะ บ่ใส่แมสนี่เข้ากาดบ่ได้ บ่ใส่แมสนี่เข้าธนาคารบ่ได้นะ มันเป๋นกระแสโซเชียลไปอย่าง อย่าไปกั๋วมันล้ำไปนะครับ บริหารบางหน่วยงานนี่เปิ้นบ่ใส่เลย ใส่แมสนี่นะ บางหน่วยงานนี่บ่ใส่สักคนเลย พนักงานของหลวงนี่นะ บางหน่วยงานนี่บ่ใส่สักคน เปิ้นหันละ นะครับ ก็หื้อดูเอาดีๆ กระแสบางอย่างมันอาจจะเป๋นกระแสปลุกหื้อคนใจ๋เสียใจ๋หลุ อี้ก็มีนะ หื้อมีสตินะ สติมาปัญญาเกิดนะ จะไปกึ๊ดนัก จะไปต๋ามกระแสล้ำไปนะ อย่างบางครั้งบางทีมันก็เป๋น มันจัดฉากก็มีนะ ทำหื้อคนกั๋ว เออ นอนต๋ายแหมคนอะ ใผบ่กล้าไปจ้วยสักคนเนี่ย ตี้แต๊ๆ แล้วเขาจัดฉากหื้อทำหื้อคนกั๋ว บ่หื้อคนไปตี้ไหนตังใดอะ มันเป๋นอย่างนั้นก็มีนะ บางคนก็ไปตวยกั๋นลุ่มลุ่ม เพราะกรุงเทพฯ กรุงกลางเขาไปตี้ไหนบ่ฮู้นะ บ่ได้ถามเขา เขาบ่กั๋วหรอก ไปตี้ไหนวะ นักแต๊นักว่า ตึงรถเครื่องรถยนต์ไปไหนบ่ฮู้นะ บ่ได้ถาม สักวันจะถามก่อน ไปกั๋นนัก เขาบ่กั๋ว ไปแต๊นะ บ้านเฮานี่ไปกาดก็กั๋ว จะไปซื้อผักซื้อไม้ กาดหลวง กาดลำไย กาดเมืองใหม่ก็กั๋ว เออ ถ้าได้ยินกระแสมานิดๆ หน่อยๆ ว่า โอ้ ตี้หั้นมีเนาะ นี่มีเนาะ โอ้ บ่ไปแล้ว อย่าไปกั๋วล้ำไป เออ มีสติหื้อหน่อยนึ่ง เฮาเป๋นอะหยังตึงวันนี่นะ เฮากิ๋นยามันก็หาย นี่ ต้นไอ้หยังก็ ฟ้าทะลายโจรนี่ บ้านป้อหนานมี ใผใค่ได้ไปปลูกมาเอาเน่อ บ้านป้อหนานมีหลายต้นอยู่ หลายสิบต้นอยู่ ใผใค่ได้มาเอา ไปหื้อปลูกฟรี ขายนะ เอาไปปลูกเลย แจ้งมาอมใบนึ่งสองใบ นะ มันเป๋นขม มันแก้ไข้ แก้หวัดเน่อ ดี ฟ้าทะลายโจร บ้านป้อหนานมี ใผอยากได้มาเอาเน่อ โทรมาตี้ 082 888 1756 นะ ใผใค่ได้ก้าสมุนไพรฟ้าทะลายโจร ฟ้าทะลายโจร บ้านป้อหนานมีอยู่ แต่มันนัก มาเป๋นร้อยคนนี่ก็บ่ได้เน่อ เออ มีปอหื้อปอดีอยู่นะ เพราะว่าป้อหนานปลูกแล้วมันหน่วยมันตกต๋ามเนี้ย แล้วมันก็ออกต๋ามข้างบ้านนี่นัก หลายต้นอยู่ หลายสิบต้นอยู่ ใผใค่ได้จะแจกคนต้นคนต้นเน่อ เอาไปปลูกบ้าน โอ้ รับรองเลย ถ้าเอาไปปลูกเนี่ยนะ ถ้ามันใหญ่มานี่ ดอกมันตกต๋ามตรงนั้นเนี่ย มันจะออกเต็มไปหมดเลย บ่ต้องไปเซาะก้ามาปลูกเลย เวลาเป๋นหวัดเป๋นไอเจ็บคอหยังก้าเนี่ย เอามาอมนี่ โอ้ ดีแต๊ๆ เลยนะครับ ก้าฟ้าทะลายโจรนะครับ มารับได้นะครับ บ้านป้อหนานนะครับ ยินดีตี้จะแจกหื้อฟรี บ่ขายนะ ป้อหนานบ่ชอบละเรื่องก๊าขายเนี่ย ถ้าเฮาแจกเนี่ยม่วนลอ เปิ้นมาเอา เฮาก็ดีใจ๋ลอ เออ ดีใจ๋นะ ใผ ป้อหนาน มีแต๊กา ก้า ขอสักต้นนะอี้นะ เอาไปเลย ถกเอาไปเลย ไปปลูกมันบ่ใจ้ต๋ายง่ายๆ เนาะ ขนาดเอากิ่งไปจ้ำมันยังออกเลย แต่อันนี้เฮาถกไปเถิงฮากเถิงมูลมัน เอาไปปลูก โอ้ รับรองเลย พ่อแม่พี่น้องท่านผู้ฟัง โอ้ ถ้ามันติดมา เอาวันละใบ วันละใบสองใบ แจ้งมาก็อม มันจะขมหน่อยก็อดเอาเน่อ อันนี้เป๋นสมุนไพรจั๊นดีเลย ฟ้าทะลายโจร ป้อหนานแจกเน่อ แต่บ่นักบ่หนาล้ำไป มีพ่องอยู่นะครับ ก็น้อมเจิญนะครับ โทรมาก่อนนะครับ อยากจะได้เอาไปสมุนไพร เอาไปปลูกตี้บ้านนะครับ ใส่กระถางก็ได้ลูก เฮามีตี้มีโฮน ใส่กระถางน้อยๆ ไว้ เถิงขั้นใดฮะ เออ มันได้แดดแดดพ่อง เพราะว่ามันจะได้งามนะ ฟ้าทะลายโจรนี่บ่ต้องไปหดน้ำมันนะ โอ้ มันออกปุ๊บไปเหมือนกับหญ้าชนิดนึ่งอะ พ่อแม่พี่น้องท่านฟัง มันขม นี่ขมนี่สุดยอดในเรื่องของขมนี่นะ ขมเหลือปริดไม้ ขมเหลือผักขี้เหล็กก่อน ขมเป๋นยานะ คนเฒ่าเปิ้นว่าหวานเป๋นลม ขมเป๋นยาเน่อลูกเน่อ อี้นะ นะ ใผใค่ได้ก็มาเอาเน่อ ก็น้อมเจิญกั๋นทุกท่านทุกคนเน่อ ใผอยากมาบ้านป้อหนานก็โทรมาก่อน อยากจะได้ส้มป่อยมนต์กา อยากจะได้พระคาถงคาถามนต์ ส้มป่อยแก้กา อยากจะได้ไม้ว่านอะหยังต่างๆ ก็มีหลายอย่างนะ มีหลายอย่าง มีว่าน มีอะหยังหลายๆ อย่าง บ้านป้อหนานนี่นะครับ ยินดีตี้แจกดีกว่าเนาะ เฮาบ่ขายอะ ขายมันก็เต้าอั้นอะ หื้อด้วยน้ำจิตน้ำใจ๋นี่มันม่วนกว่า นะ ได้น้ำจิตน้ำใจ๋เนี่ยมันมีความสุขกว่า เฮาบ่เอามาขายนะ ตี้เฮาบ่เอานะ นะครับ แจกหื้อกับบรรดาป้อแม่ปี้น้องนะครับ บ่ว่าจะเป๋นส้มป่อยมนต์เนาะ เอาไปอาบไปอะหยังสระเกล้าดำหัว ไปลดเคราะห์ลดภัย เป๋นเตียนปู๋จาอย่างนี้ไปเลอะ นะ บ้านป้อหนานนี่นะครับ เอาเหลือเวลาแหม 6 นาที ป้อแม่ปี้น้องต้านผู้ฟัง 5 นาทีนะ 54 เหลือ 5 นาทีเนาะ เดี๋ยวจะได้คืนเวลาหื้อตางสถานีเปิ้นไปนะ ใผอยากจะหามื้อจั๋นวันดี ปิ๊กตุ๊บวชพระขึ้นบ้านใหม่ ตั้งศาลพระภูมินะ ยกเสาเอกนะ หรือว่าจะฮ้องขวัญแต่งงาน หรือว่าจะเครื่องครัวสืบจะต๋า อยากได้โทรมาตี้ป้อหนานนี่ ป้อหนานมีพร้อมหมดนะครับ ยินดีต้อนฮับทุกท่านทุกคน ป้อแม่ปี้น้องญาติธรรม แฟนรายก๋านทุกท่านทุกคนเน่อ ตี้ป้อหนานออกนี่ โอ้ พระอาจ๋ารย์เปิ้นเอาออกตึงยูทูบ ตึงไลน์ ตึงอะหยัง เฟซบุ๊กของป้อหนานนี่เปิ้นออกหมดโลด โอ้ ทันสมัยเน่อ พระอาจ๋ารย์ สถานีวิทยุ 104.50 นี่นะ โอ้ เวลาจบรายก๋านปุ๊บสัก 20 นาทีนี่ไปดูในยูทูบหันละ ไปอยู่ในไลน์ก็หัน ไปดูในเน็ตของเฮาก็หัน ในเฟซบุ๊กของเฮาก็หัน หันว่าเฮาอู้หยังไปฟ้องนี่นะ อันนี้แหละดี ป้อแม่ผู้ฟัง เฮาอู้หยังออกไป มันก็จะบันทึกไว้ บันทึกไว้ในยูทูบ ในอินเทอร์เน็ต เฟซบุ๊ก ในไลน์ของเฮา น่าเป๋นเทคโนโลยีตี้สุดยอดเลยนะ ขนาดป้อหนานอู้เนาะ อู้ไปประมาณสัก 2 ชั่วโมง ป้อหนานเข้าไปดู โอ้ คนเข้าไปดูเยอะมากเลย คนเข้าไปดูเยอะมากเลย เป๋นร้อยๆ เลย คนเข้าไปดูนะ เข้าไปฟังไปดูว่าป้อหนานอู้หยังพ่องนี่นะ นั่นแหละ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย ของดีๆ ปื้นบ้านล้านนาของเฮานี่นะ ป้อหนานอนุรักษ์ฮักษาเน่อ ใผอยากจะได้ก็น้อมเจิญมาบ้านป้อหนานนะครับ ยินดีต้อนฮับทุกท่านทุกคนตี้ว่า อยากได้สิ่งใดก็ป้อหนานก็จะได้น้อมนำหื้อนะ หลายท่านหลายคนตี้มา ป้อหนานก็ขอขอบคุณยินดีแต๊ๆ เลยนะครับ นี่แหละครับ รายก๋านสะปะเรื่องเมืองล้านนา ทุกวันอาทิตย์ 10 โมงเถิง 11 โมงนะ เดี๋ยวท้ายรายก๋านนี้ ป้อหนานจะเอาจ๊อยลาของจ้างซอมาปิดท้ายรายก๋านหื้อตวยนะ จ๊อยซอของแม่ครูแจ่มจันทร์ สิงห์คำแจ่มจันทร์เนาะ จ๊อยม่วนนะ เดี๋ยวฟังเน่อ ท้ายรายก๋านนะครับ ก็น้อมเจิญเน่อ ทุกวันอาทิตย์นะครับ 10 โมงเถิง 11 โมงนะครับ มาฟังป้ออาจ๋ารย์ป้อหนานไกรสรนะครับ มรรคทายกวัดอินทขิลสะดือเมืองนะครับ เป๋นปู่จ๋ารย์ เป๋นปู่จ๋ารย์นะครับ วัดอินทขิลสะดือเมือง ข้างอนุสาวรีย์สามกษัตริย์นะ มีต้านพระครูสิริบรมธาตุพิทักษ์ ต้านพระมหาอาทิตย์นะครับ เป๋นเจ้าอาวาสวัดอินทขิลสะดือเมือง ป้อหนานได้เป๋นมรรคทายกอยู่ตี้หั้นนะครับ ก็ขอบุญกุศลอันเนี้ยแผ่ผายใยบุญไปเถิงต้านผู้ฟังตังหลายนะครับ บารมีตังหลายก็ขอหื้อปกหื้อคุ้มป้อแม่ปี้น้องศรัทธาตี้เป๋นญาติธรรมนะครับ ตี้เปิ้นอยู่เป๋นนักศีลในบุญ ในปื้นบ้านล้านนาของเฮานะครับ เหลือเวลาแหมน้อยเดียวนะครับ ท้ายนี่ก็ ป้อหนานก็ขอล่ำลาไปเพียงเต้าอี้ มาฟังจ๊อยแหมน้อยเนาะ สัก 2 นาทีนะครับ ฟังเลยครับ ป่าใหญ่ละน้อย นกเขาลาก่อน นอนขอลา จ้างปี่จ้างซอ ขอลาจาวบ้าน อันซึ่งผาดาฟัง วันนี้บ่ตา วันหน้าปะก่อน ก่อนว่ามีงาน ปะงานนา จะขอขอบคุณอาจารย์ลูกหลาน าลา มีงานฟังนา ท่านจุ่งเมตตา เอิ้นจ้างซอมาซอก็ได้ วันนี้ขอจากปี้น้องเหนือใต้ ศรัทธาเสริมงามพร้อมๆ วันหน้ามีงานจะขอลิงน้อง จะขอมาจอยมาซอ สำหรับวันนี้ขอลาก่อนน้อง วีระแฟนซอ โชคดีเน่อเจ้า โชคดีเน่อเจ้า ก่อนแลนายเอ๋ย